నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ జోపాయనం మీతో. నేను మీ జ్యోతి. ఫ్రెండ్స్, ఈరోజు వీడియోలో కఫంతో కూడిన దగ్గు, జలుబు వంటి సమస్యలకి కషాయం ఎలా తయారు చేయాలో చూపించబోతున్నాను. దీనికోసం ముందుగా ఒక 10 తులసాకులు, చిన్న అల్లం ముక్క, 4-5 లవంగాలు, ఒక 5-6 మిరియాలు, కొంచెం వాము తీసుకొని స్టవ్ మీద గిన్నె పెట్టుకొని ఒక గ్లాస్ వాటర్ తీసుకోవాలి. ఫ్రెండ్స్, ఒక గ్లాస్ వాటర్ తీసుకుంటే దాన్ని హాఫ్ గ్లాస్ అయ్యేంత వరకు మరిగించుకోవాలన్నమాట. లో ఫ్లేమ్లో పెట్టుకొని ఈ విధంగా అల్లం మిరియాలు కొంచెం దంచి వేసుకుంటే మంచిది. అది బాగా కషాయంలోకి దిగుతుంది రసం అనేది. ఒక 5 to 10 minutes లో ఫ్లేమ్లో పెట్టుకొని బాగా మరిగించుకోవాలి. చూడండి, ఇదేంటంటే పిల్లలు కానీ పెద్దలు కానీ మనకి వర్షాకాలంలో, చలికాలంలో బాగా దగ్గు, జలుబు, కఫం అంటే ఫ్లమ్, మ్యూకస్ వస్తూ ఉంటుంది కదా చిన్నపిల్లలకి. అలాంటి వాళ్ళకి వీక్లీ వన్స్ మనం ముందుగానే ఇస్తూ ఉంటే వాళ్ళకి ఇమ్యూనిటీ అనేది డెవలప్ అవుతుంది. ఆ కఫం అనేది చాలా వరకు, ఈ లవంగాలు, అల్లం, దీనివల్ల ఏంటంటే కఫం చాలా క్లియర్ అయిపోతుంది అనమాట. కఫం సమస్య ఉండదు. చూడండి, ఇలా హాఫ్ గ్లాస్ వరకు మరిగింది. దీన్ని గ్లాస్లోకి తీసుకొని దీంట్లో ఒక హాఫ్ టేబుల్ స్పూన్ తేనె కలుపుకొని తీసుకుంటే చాలా మంచిది. తేనె లేకపోతే కొంచెం బెల్లం కలుపుకోండి. పిల్లలు మరీ ఘాటుగా అంతే తాగరు కదా. ఇదే ఫ్రెండ్స్ వాళ్ళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి తప్పకుండా. మీరు లైక్ చేయడం ద్వారా ఈ వీడియో మరెంతో మందికి రీచ్ అవుతుంది. అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్.